Hey guys, welcome back to my channel Mother Story. ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. సో చాలా డేస్ అయిపోయింది బ్లాగ్ అయితే తీయగా, కొంచెం బిజీ ఉండడం వల్ల. బట్ మా ఇంటికి అయితే మా అమ్మమ్మ వచ్చారనమాట. సో అమ్మమ్మలు వస్తే ఇంకా ఇంట్లో ఏదో ఒకటి వంట స్పెషల్ గా చేసుకొని అమ్మమ్మ చేత అయితే తినాలి కదా. సో మా అమ్మమ్మ అయితే ఇవాళ చికెన్ పచ్చడి అయితే మాకు పెడుతున్నారు. నేను కూడా చికెన్ పికిల్ అయితే మా అమ్మమ్మ మా కోసం చేస్తున్నారు. సో మీకు కూడా నేనైతే ఆ బ్లాగ్ చూపిస్తాను అండ్ మా అమ్మమ్మని కూడా చూపిస్తాను అనమాట. చిన్న షార్ట్ బ్లాగ్ అయితే తీసాను. మా అమ్మమ్మ చపాతీ ముద్దలు అయితే చేశారు కదా, వీటిని ఏమంటారంటే మలీదా ముద్దలు. సో ఆ బ్లాగ్ కూడా పెట్టాను. మా అమ్మమ్మ చేశారనమాట. మాకైతే చాలా ఇష్టం అనమాట. చపాతీ ఊరికే ఏం తింటాం అనేసి అలా చెయ్యమమ్మా అనగానే వెంటనే చేశారు. ఇప్పుడైతే చికెన్ పచ్చడి కూడా మా కోసం అలాగే పెడుతున్నాను అనమాట. నేను ఈ బ్లాగ్ కూడా తీస్తున్నాను, చూడండి. బ్లాగ్ అయితే కంపల్సరీ లాస్ట్ వరకు. సమ్మర్స్ లో అయితే మనం అయితే మామిడికాయ పచ్చడి ఎలాగో పెట్టుకుంటాము, అలాగే ఇప్పుడైతే మంచిగా వర్షం అయితే పడుతుంది. ఇప్పుడైతే వెదర్ చాలా బాగుంది. ఈ టైంలో చికెన్ తింటే సూపర్ గా ఉంటుంది కదా. ఇంకా చికెన్ పికిల్ అంటే నైట్ డిన్నర్ లో అలా వేడి అన్నంలో ఊహించుకుంటేనే సూపర్ గా ఉంది కదా. సో లెట్స్ ఇంకెందుకు లేట్ చేయడం చూపిస్తాను అండ్ మా అమ్మమ్మని కూడా చూపిస్తాను అనమాట. ఆల్రెడీ ఆఫ్టర్నూన్ మా అమ్మమ్మ అయితే ఇలా చికెన్ అంటే బొక్కలు ఉండవు కదా అమ్మమ్మ, ఇంట్లో బొక్కలు లేకుండా ఓన్లీ మెత్తటి పీసెస్ మాత్రమే ఇలా చిన్న ముక్కలు అయితే తీసి పెట్టుకో. చికెన్ పీసెస్ ఆల్రెడీ ఇవి ఫ్యాన్ కింద అయితే డ్రై చేశారనమాట. సో ఇక్కడ డ్రై అయిపోయి చూసారా, దీంట్లో అయితే వాటర్ ఏం లేదు, మొత్తం డ్రై అయిపోయాయి. నెక్స్ట్ ఏంటంటే డ్రై చేసుకోకుండా మనం ఒకవేళ చికెన్ పికిల్ కనుక పెట్టుకుంటే అది వెంటనే ఖరాబ్ అయిపోతుందంట. ఇట్లా డ్రై చేసుకునే చేసుకోవాలి చికెన్ పికిల్ అనేది. ఇప్పుడు మనం మామిడికాయ పచ్చడి పెట్టినట్టు, మామిడికాయ పచ్చడి పెట్టినట్టు ఏదైనా నిమ్మకాయ మామిడికాయ ఏదైనా గట్టిగా పెట్టుకుంటాం. పచ్చడి అయినా సరే ఇప్పుడు మామిడికాయ పచ్చడి పెట్టుకున్నా మనం నీళ్లు ఉండకుండా మొత్తం తూడ్చుకొని మనం పచ్చడి పెట్టుకుంటాం కదా, సేమ్ అలాగే ఈ చికెన్ పికిల్ అనేది కూడా మనకి దాంట్లో ఉన్న వాటర్ అంతా పోవాలి కాబట్టి డ్రై చేసుకోవాలి. మేమైతే ఆఫ్టర్నూన్ పెట్టామన్నమాట. వాటిని కట్ చేసి మంచిగా ఫ్యాన్ కింద అలా డ్రై చేసాము. ఇప్పటికైతే మొత్తం దాంట్లో వాటర్ అంతా పోయినాయి కాబట్టి ఇప్పుడు మా అమ్మమ్మ అయితే చికెన్ పికిల్ పెట్టడానికి రెడీ అయిపోయింది. సో చూసారు కదా చికెన్ పికిల్ అయితే ఎలా చేస్తున్నారో, చాలా టేస్టీగా ఉంటుంది. ష్యూర్ గా మీరు కూడా ట్రై చేయండి. ట్రై చేసి కామెంట్స్ లో కూడా నాకు చెప్పండి, అప్పుడే నాకు తెలుస్తుంది కదా మీరు ట్రై చేశారో లేదో అనేసి. ట్రై చేసి ఎలా ఉందో అనేది కూడా కామెంట్స్ లో అయితే చెప్పండి. చెప్పు, ఏం చేస్తున్నావు? కొన్ని పీసెస్ అనేది యాడ్ చేస్తున్నా అనమాట. చేసుకోవాలి. స్టార్టింగ్ ఆఫ్టర్నూన్ అయితే మేము చికెన్ కర్రీ చేసుకున్నాము. మా చెల్లి చేసింది. స్పెషల్ గా చికెన్ పచ్చడి అయితే చేస్తున్నారు మా అమ్మమ్మ అనేసి చికెన్ పికిల్ పెడుతున్నారు కాబట్టి ఇది ఎన్ని డేస్ తినొచ్చు అమ్మమ్మ? 10-20 రోజుల వరకు ఉంటుందంట. సో చికెన్ పికిల్ మీరు కూడా ట్రై చేసి కామెంట్స్ అయితే చెప్పండి. ష్యూర్ గా ట్రై చేయండి. ఇంకా పెద్దవాళ్ళు పెడుతున్నారంటే అది పక్కా 200% ఎలాగో సూపర్ గా ఉంటుంది కాబట్టి నో డౌట్. దాంట్లో అయితే పక్కా మీరు కూడా ట్రై చేయండి. ఇప్పుడే స్టార్ట్ చేస్తారనమాట. జస్ట్ అలా ఆయిల్లో అయితే మా కోసం అయితే చాలా వంటలు చేస్తారు. ఎప్పుడు వచ్చినా సరే ఇంకా మా అమ్మమ్మ చేతనే చేయించుకొని తింటాం. ఎందుకంటే స్పైసీగా అసలు చాలా బాగా చేస్తారు వంటలు కూడా.
అన్ని వంటలు చేస్తారు. వంట చేయడంలో బిజీ ఉన్నారు. అయితే మీకు చికెన్ పికిల్ ఇప్పుడు చేస్తున్నారు కాబట్టి అది చూపిస్తాను ఎలా చేస్తున్నారు అనేది. చెప్పమ్మమ్మ, నువ్వు ఎప్పుడు నేర్చుకున్నా ఇట్లా వంటలు ఇవన్నీ? అవుతుంది, చెప్పు. ఫస్ట్ నుంచే వస్తాయి ఇవన్నీ. ఫస్ట్ నుంచే అంటే మా అమ్మ నేర్పించింది. ఇది సెకండ్ రౌండ్ కూడా కంప్లీట్ అయిపోయింది. ఫ్రై చేస్తారు కదా మా అమ్మమ్మ, ఆ పీస్ ఒక ఫ్రై చేస్తున్నారు దాంట్లో. మీరు ఇలా చేస్తుంటే తింటనే అలాగే కామెంట్స్ లో చెప్పండి. నాకైతే ఇలా చేస్తుంటే తినడం ఇష్టం. ఇందులో సాల్ట్ కారం ఏం లేదు అసలు, వేసుకొని ఇలా కూడా తినొచ్చు. సాల్ట్ కారం అమ్మమ్మ అయితే మిక్స్ చేస్తున్నారు కాబట్టి నేనైతే తింటున్నా, చూస్తుంటే తినాలనిపిస్తుంది. బట్ ముక్కకి మంచి పట్టాలి, ఇంకా అప్పుడు ఇంకా టేస్ట్ ఉంటది. అంతే, సూపర్ అసలు. సో తింటుంది నన్ను చూసి. తినాలి అండి సర్లే. నన్ను చూసి తింటుంది గాయస్, ఏం తింటున్నా అని చెప్పి. అంటే దీంట్లో కొంచెం మిర్చి వేసుకొని ఐ లవ్ చిక్కీ బేబీ. బాయ్. మేమైతే కారం బాగానే స్పైసీగా తింటాం కాబట్టి ఎన్ని స్పూన్స్ కారం వేస్తున్నాం అమ్మా? 3 స్పూన్ల కారం. మంచిగా స్పైసీ ఉంటేనే టేస్ట్ బాగుంటది. నెక్స్ట్ ఇప్పుడు కారం తర్వాత 1 స్పూన్ సాల్ట్. లవంగా విత్ యాలకులు, ఇలాచి వీటిని దంచుకోవాలి. ఇలా యాడ్ చేసుకోవాలి. ఇప్పుడు అల్లం ఇంకా వెల్లుల్లి ఎల్లిపాయలు దంచుకున్నాం. ఎన్ని ఇవ్వాలా? ఓకే, ఇవన్నీ దంచిన తర్వాత అయితే ఫ్రెష్గా ఇలా వెంటనే దంచి వేసుకుని అల్లం వెల్లుల్లి పేస్ట్ అయితే బాగుంటుంది. టేస్ట్ అనేది బాగుంటుంది. ఇట్లా మనం బయట షాప్స్లో తెచ్చుకొని వేసుకునే దానికంటే నేనైతే అల్లం వెల్లుల్లి దంచాను. ఇప్పుడు మా అమ్మమ్మ వచ్చి దీన్ని ఓకే అంటే ఇది ఓకే అయినట్టు. ఓకేనా? అందులోనే అది కొంచెం చల్లార మొక్కు అల్లం వెల్లిగడ్డ వేయాలి అందులో. ఓకే, ఇవేం ఆన్ చేయలేదు, డైరెక్ట్ మనం ఏదైతే చికెన్ గోలిస్తున్నామో దాంట్లోనే అదే నూనెలో దంచిన అల్లం వెల్లుల్లి పేస్ట్ ని వేసుకోవాలి. హాయ్, హౌ ఆర్ యూ? కొంచెం మీడియం గా చల్లగా అయిపోయింది. వెల్లుల్లి అల్లం వెల్లుల్లి పేస్ట్ కూడా మంచిగా మిక్స్ చేసుకోవాలి. ఇలా కూడా వేడి వేడి అన్నంలో తింటే బాగుంటుంది కానీ వేడి వేడి అన్నంలో తింటే మెయిన్ హీరో ఆఫ్ ది రెసిపీ. చికెన్ అయితే యాడ్ చేసేసారు. ఇంకా ది యమ్మీయెస్ట్ చికెన్ పికిల్ ఈజ్ రెడీ టు ఈట్. నీకు కూడా చూస్తుంటే అలా వేడి వేడి అన్నంలో తినాలనిపిస్తుంది కదా. వావ్, కాంట్ వెయిట్ టు ఈట్.
బాగుంటుంది పచ్చడి మొత్తం. అది వేరే కారం, ఇది కూరల కారం. తీసుకొని వయ్యారి తీసే ఫస్ట్ ఏం తీసేయాలి ఎందుకు మంచిదా వచ్చింది గైస్ వయ్యారి. అమ్మమ్మ అయితే మిక్స్ చేస్తున్నారు కాబట్టి నేనైతే తింటున్నా, చూస్తుంటే తినాలనిపిస్తుంది. బట్ ముక్కకి మంచి పట్టాలి, ఇంకా అప్పుడు ఇంకా టేస్ట్ ఉంటది. అంతే సూపర్ అసలు. థర్డ్ పీస్ అంత టేస్టీ ఉంది అసలు. అయిపోయిందా? మా చెల్లి కూడా వచ్చింది ఇప్పుడు. మా అమ్మమ్మ అయితే పిలిచారు, మీరు చెప్తుందా ఎట్లనే మంచిగా చెప్పు ఎట్లనే బాగుంది. మీరు తింటే ఫ్లైడ్ అయిపోతారు. అసలు మస్తుంది. అమ్మా సూపర్ చేసిన. అదంతా పట్టాలి, ఉప్పు కారం పట్టాలి బాగుంటుంది అట్లా. ఓకే గైస్, మీకైతే బ్లాగ్ నచ్చిందనేసి అనుకుంటున్నాను. సో ఇంకా రైస్ కూడా కుక్ చేసుకోవాలి ఇప్పుడు డిన్నర్ కి. అండ్ డిన్నర్ ప్రిపరేషన్స్ అయితే ఇప్పుడు చేసుకోవాలన్నమాట. సో మీకైతే ఈ బ్లాగ్ అయితే నచ్చిందనేసి అనుకుంటున్నాను. అమ్మ సబ్స్క్రైబ్ అని చెప్పి, సబ్స్క్రైబ్ అని చెప్పు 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 సబ్స్క్రైబ్ ఒక్కసారి అని చూడు జస్ట్ అని రాకపోతే రాకపోయి చెప్పు సబ్స్క్రైబ్ అను. సబ్స్క్రైబ్ కూడా చెప్పారు కదా. మీకైతే ఈ బ్లాగ్ నచ్చిందనేసి అనుకుంటున్నాను. అండ్ చికెన్ పిక్కల్ అయితే షూర్ గా బ్లాగ్ అయితే మీకు నచ్చిందనేసి అనుకుంటున్నాను. నచ్చితే ప్లీజ్ డూ లైక్, షేర్, subscribe and comment to my channel for more lovely and beautiful vlogs. Bye bye, keep smiling. See you in the next vlog. Good night, take care.